네, 안녕하세요. 저희는 브룩시즘 상태 진단에 위한 다층 색상 변조를 적용한 치과 투명 교정기 3D 프린팅 적층 제조법에 대해서 연구를 진행하였습니다. 일단 저는 저희 연구 주제 먼저 소개를 드리겠습니다. 일단은 저희 연구의 중요성에 대해서 말씀을 드리겠습니다. 일단은 수면 중에 이갈이에 대한 전반적인 지식과 현재 진단 기술 및 치료의 한계점을 연구하고자 하였습니다. 그리고 3D 프린팅 기술을 이 이갈이 상태 측정용 교정기에 적용할 방법을 탐색을 하려고 했습니다. 이 심한 이갈이는 턱관절의 손상, 치아 마모, 만성 두통, 저작된 통증 및 개고 제한 등 여러 가지 증상을 초래하며 현재 마땅한 치료법이 존재하지 않고 진단 방법에도 한계가 존재하기 때문에 이를 개선하고자 하였습니다. 이 밑에 사진은 이갈이 환자의 치아의 교모라는 것입니다. 네, 다음은 치과에서 사용하는 3D 프린팅 기술의 가장 대표적인 두 가지 기술에 대해서 설명해 드리겠습니다. 치과에서 가장 많이 사용하는 두 가지 기술은 DLP와 SLA인데요. 일단 DLP는 디지털 라이트 프로세싱의 약자로 디지털 광원 처리라고 합니다. 일단 이 방식은 레이저빔이나 강한 UV로 광경화성 액상 수지를 경화시키고 3D로 제작된 데이터를 슬라이싱하여 디지털 마스크 생성, 그리고 광경화성 수지에 고해상도의 프로젝션 광을 투영을 합니다. 형상과 수량에 관계없이 모델 조형이 가능하다는 장점이 있지만 강도가 비교적 약하며 뒤처리가 어렵다는 단점이 있습니다. 다음으로 SLA인데 SLA는 스테레오 라이토그래피 아파라투스의 약자입니다. 이는 레진이라고 부르는 액체 상태의 광경화성 수지가 레이저와 닿아서 굳어지는 형태인데 액상 레진이 담긴 수조에 레이저를 투영하면은 레진이 굳어져서 한 층의 레이어를 형성하고 각 층이 적층이 돼서 형상이 나오게 됩니다. 이는 반사경으로 움직여서 레이저 반향을 조절을 해서 프린팅을 하는데 출력했을 때 표면 상태가 우수하다는 장점이 있지만 가격이 다소 비싼 편이고 보관과 관리가 어렵다는 단점이 있습니다. 밑에 사진은 DLP와 SLA의 전반적인 작동 방식을 보여준 사진입니다. 이 두 가지 기술의 공통점과 차이점을 말씀드리자면 일단 공통점은 사용하는 레진의 종류가 같고 빛을 이용을 해서 광경화 레진을 경화시키는 방식이라는 점입니다. 그리고 차이점은 일단은 SLA는 하나의 빛으로 반사경을 이용해서 반향을 조절하는데 DLP는 수십 개에서 수백만 개의 미세 거울이 부착된 DMD 칩이라는 것을 이용을 해서 각각의 세부적인 빛의 반사 여부를 결정을 합니다. 또한 SLA는 밑에서부터 적층을 하는 방식이고 DLP는 형상을 뒤집어서 적층을 하는 구조로 되어 있습니다. 다음으로 이갈이 치료에 현재 어려움이 있는 이유를 말씀드리겠습니다. 이는 세 가지로 나눌 수 있는데 각각 연구의 어려움, 진단의 어려움, 그리고 치료법의 한계로 나눌 수 있습니다. 일단은 연구 방법, 연구 대상, 그리고 연구하려는 이갈이의 유형에 따라서 매우 큰 영향을 받아서 연구에서도 어려움이 있습니다. 또한 진단에서는 근전도 또는 수면 다면 검사를 이용하는 방법이 있는데 이게 가장 효과적인 방법이라고 하는데 이는 비용 및 검사 방법의 번거로움으로 인해서 많이 사용하지 않는다고 합니다. 그리고 이갈이의 증상이나 징후, 주변 사람들의 증언 등의 간접적인 검사 방법을 주로 사용을 하는데 이는 정확도가 떨어진다는 단점이 있습니다. 그리고 다음으로 치료법의 한계인데 일단 교합 안정장치, 보툴리눔 독소 주사, 약물 치료, 바이오 피드백 등의 치료법이 현재 있는데 이 중에 약물 치료는 의존성 등의 부작용이 있고 바이오 피드백은 효과가 입증되지 않아서 현재 있는 치료법도 완전한 그런 완벽한 효과가 검증이 되지 않았습니다. 안녕, 안녕하십니까. 저는 대구일과학고등학교 최정빈입니다. 일단 먼저 연구 방법에 대해서 소개하도록 하겠습니다. 첫 번째로 생체에 적합한 레진을 사용하여 표면 교정기 프린팅 순서에 대해서 알아보도록 하겠습니다.
첫 번째로 생체에 적합한 투명 교정기 레진을 찾기 위해서 여러 가지 후보가 있었는데 덴타 모델, 덴타 트라이, 덴타 베이스, 덴타 투스, 덴타 PT, 덴타 검, 덴타 캐스트, 덴타 가이드 등이 있었습니다. 그 중에서 저희는 어, 넘겨줄 수 있나요? 슬라이드. 그 중에서 저희는 덴타 가이드를 선택하게 되었습니다. 그 이유는 첫 번째로 생체에 적합한 레진을 찾기 위해서 덴타서이고, 두 번째로는 환자들이 교정기를 만들고 싶어 할 때 교정기가 대부분 투명해졌으면 좋겠다고 하여서 투명한 레진을 찾고자 하였고, 그리고 교정기에 적합하도록 얇고 탄탄해야 하며 저희가 사용하는 아시가 맥스 3D, 아시가 3D 프린터의 강원 3개에 적합한 것과 국내에서 구매 가능한 모든 조건을 충족하는 것이 덴타 가이드였습니다. 그 두 번째 단계로 3D 디자인 소프트웨어, CAD, 퓨전 360 등과 같은 프로그램을 사용하여 STL 파일로 디자인하는 것입니다. 아래 보이시는 그림의 경우에 CR 모형을 3D 모델을 구현하는 것입니다. 그리고 이 모습은 저희가 연구를 하면서 제가 1, 2, 3D 디자인 프로그램을 사용하여 모델을 만드는 것입니다. 그리고 앞서 프로그램들을 이용하여 만든 모델을 STL 파일로 치환한 모습이고요. 이것 또한 제가 아까 만들었던 모델을 STL 파일로 치환한 모습입니다. 그 다음에 사용할 3D 프린터에 알맞게 세팅을 해주고, 그런 다음에 소프트 구조 및 슬라이싱 작업을 해주게 됩니다. 그 후에 프린팅 및 후처리 단계가 있습니다. 이 아래 보이시는 그림은 저희가 뽑은 3D 모델과 오른쪽 그림의 경우에는 프린팅한 후 후처리 과정에서 UV 큐어링을 하는 모습입니다. 두 번째 실험으로는 멀티 매트리얼을 사용한 적층 프린팅 시험이 있습니다. 그리고 앞서 말한 멀티 매트리얼을 이용한 3D 프린팅 모델을 사용하여서 마모 시험 및 공투점 현미경을 이용하여 마모도를 파악하였습니다. 먼저 일단 저희가 실험에서 사용한 용어 중에 마모에 대해 설명하자면, 마찰에 의해 물질의 표면이 문질러지거나 깎이거나 소모되는 것, 연마제의 작용에 의해 깎이거나 소모되는 것, 접촉 양면 간의 미끄러짐에 의해 깎이거나 소모되는 것입니다. 그리고 저희가 한 마모 시험의 경우 재료가 마모에 저항하는 성질이나 마모에 영향을 주는 조건을 조사하는 실험입니다. 저희가 사용한 마모의 종류 중에 여러 가지 마모의 종류 중에 저희가 이 실험에서 사용한 마모는 연상 마모라고 하는 어드헤시브 웨어입니다. 거칠고 단단한 표면 혹은 거친 입자를 포함한 연한 표면이 연한 표면과 상대 운동을 할 때 연한 표면에 연삭 혹은 결삭 작용을 함으로써 연한 표면의 물질이 제거되는 형태의 마모입니다. 그리고 저희가 실험에서 사용하였던 자동 연마기의 경우 시험편의 한쪽이 항상 상대 재료의 새로운 면에 접촉하는 방식입니다. 아래 그림의 경우 저희가 사용하였던 자동 연마기에 대한 정보입니다. 그리고 마모 시험 중에서도 여러 가지 종류가 있는데 저희가 사용한 이 자동 연마기의 경우 회전 원판식 마모 시험으로 핀 형태의 고정된 시험편과 회전하는 원판형 시험편 간의 마모량을 측정하는 방식입니다. 아래 그림의 경우 저희가 마모 시험을 한 모습입니다. 그리고 아래 그림의 경우 마모 시험을 한 뒤 3D 모델의 마모된 면을 보여주는 모습입니다. 그리고 저희가 앞서 보이시는 것처럼 60초 동안 혹은 회전 속도를 직접 정하여서 아까 마모한 것입니다. 그리고 저희가
이 실험에서 사용하였던 형상 해석 레이저 현미경 VKX1000 시리즈가 있는데 이것을 통하여 표면 겨칠기, 평면 계측, 선 거칠기, 복수선 거칠기, 반차, 각도 등을 측정할 수 있었습니다. 앞서 3D 모델을 VKX1000 공초점 현미경을 통하여 하기 전에 먼저 동전 100원짜리에 대해서 알아보았습니다. 공초점 현미경을 통하여 얼굴 세로, 가로 길이, 코 길이, 눈 길이, 입 길이, 콧볼 등에 대해서 프로파일 왼쪽 아래 그래프에 보이시는 것과 같이 프로파일, 즉 앞에 보이시는 이순신 얼굴에 울퉁불퉁한 정도를 나타낼 수 있었고요. 오른쪽 위에 보이시는 그림의 경우에 이순신 장군님의 얼굴을 3D 이미지로 만든 것입니다. 네, 마모 시험 및 공초점 현미경을 이용한 마모도 파악 실험의 순서의 경우 첫 번째로 마모전 3D 모델 초점 맞추기, 두 번째 마모전 3D 모델의 데이터 측정, 마모 후 3D 모델의 초점 맞추기, 마모 후 3D 모델의 데이터 측정이 있겠습니다. 첫 번째로 마모전 3D 모델에 초점을 맞춰야 되는데 그 이유가 저희가 만든 모델의 경우 굴곡이 있기 때문에 현미경 자체가 초점을 전체 다 잡지 못하기 때문에 저희가 직접 초점을 맞춰줘야 합니다. 그리고 마모전 3D 모델의 데이터를 측정해야 되고요. 앞에 보이시는 경우에 마모도이고 그리고 왼쪽에 보이시는 것은 3D 이미지, 그리고 오른쪽 위에 보이시는 그림은 저희가 구간을 선택하여서 아래 그래프와 같이 프로파일을 조사하는 것입니다. 프로파일 그래프를 만드는 것입니다. 그리고 마모 후 3D 모델에 초점을 맞추고요. 그러나 마모 후 3D 모델의 데이터 높이를 아까 동일하게 마모도를 측정하는 것이고, 그리고 3D 이미지를 통하여 높이를 측정을 할 수 있었습니다. 그리고 구간을 선택하여서 3D 이미지를 통해 프로파일 그래프를 만들었었습니다. 다음은 실험 내용과 결과입니다. 저희는 두 가지 실험을 진행했는데요. 첫 번째로 카리마 아이브레이진이랑 그래피티 TC 파로 DAC라는 시가 투명 교정기 프린트형 예제를 둘 다 사용해서 적층 구조를 만든 다음에 마모가 되었을 때 표면 변화와 색 변화를 관찰했습니다. 그리고 두 번째 실험으로 덴타가이라는 투명 교정기 레진을 사용해서 마모 시험 전과 후를 비교해 표면 상태를 확인해봤습니다. 이건 첫 번째 실험의 마모 전 사진입니다. 이렇게 두 가지 레진을 사용해서 색이 다른 것을 볼 수 있고요. 이 적층 구조의 두께는 288.1 마이크로미터라고 합니다. 그리고 위에서 봤을 때는 이렇게 그림처럼 이렇게 작은 가시처럼 보인 이렇게 뭐가 나 있는 것을 볼 수 있습니다. 그리고 이거는 마모 후인데요. 옆에서 봤을 때 이 적층 구조의 두께가 288.0 마이크로미터로 아주 조금 감소한 것을 볼 수 있습니다. 그리고 마모 전에는 작은 요철이 많았는데 이렇게 마모 후에는 요철이 줄어들고 큰 스크래치처럼 보이는 것이 많이 생긴 것을 알 수 있습니다. 이 스크래치는 최고 깊이가 6.8 마이크로미터 정도 됩니다. 그리고 이거는 두 번째 실험의 마모 전 상태입니다. 이번에는 투명한 레진을 사용했기 때문에 앞의 실험과는 다르게 현미경으로 표면을 보면 이렇게 하얗게 보이는 것을 알 수 있습니다. 그리고 초기 상태는 이렇게 평평합니다. 그리고 마무리한 후에는 공수천 현미경으로 표면을 관찰했는데 스크래치가 검은색으로 보이게 됩니다. 그리고 최고 높이와 평균 높이의 차가 이렇게 커진 것을 보아서 스크래치가 깊다는 것을 알 수 있습니다. 그리고 시험편의 테두리 부분은 공수점 현미경으로 제대로 잴 수 없었는데요. 왜냐하면 두께 차이가 커서 공수점 현미경이 제대로 인식하지 못하기 때문입니다.
그래서 이것은 따로 버니어 캘리퍼스라는 도구로 시험편의 두께를 측정했습니다. 첫 번째 실험에서는 두께가 15.10mm에서 14.95mm로 0.15mm 줄어들었고, 덴타 가이드 레진을 사용했을 때는 15.11에서 15.07mm로 0.03mm 줄어들었습니다. 그래서 치과용 투명 레진이 적중 구조로 만든 시험편보다 마모의 강함을 알 수 있습니다. 이번 연구 주제와 연구에 대해서 느낀 점은 공식한 현미경으로 입체적인 표면을 관찰하는 게 신기했고, 연구 주제에 대해서 마모랑 3D 프린팅 등 여러 가지를 배운 다음에 그것을 응용해서 연구를 하는 과정에서 새로운 것들을 많이 배울 수 있어서 좋았습니다. 그리고 실험실에 가보지 못하고 온라인으로만 진행한 것이 아쉬웠습니다. 넘겨주세요. 그리고 마지막으로 치과용 의료기기로서의 사용 가능성입니다. 이렇게 마모 시험 전후에 시험편 표면 상태를 현미경으로 관찰함으로써 시험편 표면의 마모의 진행도를 알 수 있었습니다. 그리고 진단 당시에 선택한 레진을 적용시키면 효율적으로 이갈이에 대한 진단을 할 수 있을 것입니다. 스크래치의 깊이에 따라 다른 색이 나오게 하는 실험처럼 이갈이 진단기도 이렇게 만들어 더 연구해서 상용화를 할 수 있을 것 같습니다. 네, 감사합니다. 네, 발표 끝난 것 같고요. 어, 아까 박진수 학생은 이제 소감 말했어요. 권연빈 학생이랑 참 누구지? 최정빈 학생 저기 소감 말해볼까요? 먼저 하겠습니다. 일단 저는 평소에 궁금했던 이 3D 프린팅의 세부 기술에 대해서 알아보면서 평소에 흔히 보던 가장 많이 볼 수 있는 FDM 방식 이외에도 수많은 방식의 기술이 존재함을 알게 돼서 뜻깊었고, 또 평소에 이갈이 증상이 있는 편인데 이거의 원인과 진단 방법 그리고 치료 방법 등에 대해 자세히 알고, 또한 생태 적합한 레진을 직접 선정해서 마모 시험을 통해 이갈이에 대해서 더 잘 알 수 있었던 기회가 됐던 것 같습니다. 그리고 연구 과정이 모두 온라인으로 진행돼서 좀 아쉽긴 했어도 직접 자신이 흥미있는 주제에 대해서 연구를 진행하는 경험을 함으로써 연구자로서의 소양을 배우고 한층 성장할 수 있는 기회가 됐던 것 같습니다. 네, 다음. 일단은 우선 제가 많이 관심이 있었던 에너지폰이랑 앞전소자의 원리에 대해서 더 자세히 알게 돼서 좋았고, 그리고 실제로 앞전소자를 어떻게 제작하는지 궁금했는데 그것을 직접 하지는 못해서 아쉬웠지만 그 선생님께서 직접 해주시는 걸 보면서 많은 걸 깨닫게 되었습니다. 그리고 앞으로도 이런 기회가 많이 있었으면 좋겠고, 이런 기회를 만들어 주셔서 감사하다고 말씀드리고 싶습니다. 네, 아무래도 실제 이갈이를 하는 사람 입장에서 또 이런 연구를 진행해서 또 본인이 좀 더 열심히 연구를 할 수 있지 않았나 이렇게 생각이 듭니다. 그러면 저기 다음 질의응답 할 수 있도록 하겠습니다. 질의는 동일하게 채팅으로 남겨주시면 발표자분들께서 답변 줄 수 있도록 하겠습니다. 저희 최정민 학생이 아니라 최정빈 학생 소감 발표했어야 되는데 아직 안 했나요? 헷갈린 것 같습니다. 그럼 최정빈 학생. 최정빈 학생, 네. 네네네. 그럼 네, 최정빈 학생 마저 진행하겠습니다. 네. 저는 프리URP 활동을 하면서 브룩시즘 이갈이 현상에 대해서 더 조사하게 되었고, 그리고 3D 프린팅에 사용되는 여러 가지 종류, 그리고 레진에 대해서 각 방법에 따른 레진이 사용되는 것이 다르다는 것도 알 수 있었습니다. 그리고 프리URP 활동을 하면서 다양한 팀원들과 협력하면서 한 가지 주제에 대해 탐구할 수 있는 기회를 가질 수 있어서 좋았고, 비록 코로나의 여파로 온라인으로 주제에 대해 조사하고 과제를 수행하였지만 많은 것을 배울 수 있었습니다. 감사합니다.